ఇంట్లో ఏసీ లేకపోతే ఎండాకాలం బతకలేని వాళ్ళు ఈ రీల్ సేవ్ చేసుకొని పెట్టుకోండి. ఎందుకంటే మన ఎస్వి ఎలక్ట్రానిక్స్ వాళ్ళు మీ ఇంట్లో ఏసీ ఉండి కూడా అది సరిగా పనిచేయకపోతే చాలా తక్కువ ప్రైజెస్ కే ఏసీ రిపేర్ అయితే చేస్తున్నారు. ఇక ఏసీ క్లీనింగ్ అంటవా జస్ట్ 500 రూపీస్ కే చేస్తున్నారు. అండ్ ఏసీ వాటర్ క్లీనింగ్ అయితే జస్ట్ 850 రూపీస్ కే చేస్తున్నారు భయ్య. ఏసీ క్లీనింగ్ ఏముంది ఎట్లా పెట్టినా నడుసా అని అనుకుంటే మాత్రం ఇక నేను మీకు ఎంత చెప్పినా వేస్ట్ భయ్య. లాస్ట్ ఇయర్ వాడిన ఏసీలు ఇప్పటికి వాడకపోతే ఇట్లనే దుమ్ము పడతాయి. సో క్లీనింగ్ అయితే పక్కా చేయించుకోవాలి. ఓన్లీ ఏసీ మాత్రమే కాదు, ఫ్రిడ్జ్, టీవీ, గీజర్, వాషింగ్ మిషన్ ఇట్లా ఏ హోమ్ అప్లయన్సెస్ రిపేర్ ఉన్నా సరే ఒక్క కాల్ కొడితే చాలు మీ ఇంటికి వచ్చి డోర్ స్టెప్ సర్వీస్ అయితే ప్రొవైడ్ చేస్తున్నారు. వెంటనే స్క్రీన్ పైన నెంబర్ కి కాల్ చేయండి.